2-3 มื้อมานี่จักว่าเป็นจั่งใดค่ะทุกคน คือจั่งเบิดฟงเบิดไฟไปค่ะทุกคน อ่านฮอดจับขาตั้งกล้องมาถ่ายคลิป ถามว่างานเวียกงานการก็ยังเฮ็ดคือเก่าบ่ ก็ยังเฮ็ดคือเก่าค่ะทุกคน ตื่นเช้ามาก็เข้าคอกเข้าครัวคือเก่า ส่วนมื้อนี้ก็สิเป็นงานตอนเช้าอีหลีค่ะ หลังจากที่ว่าเข้าครัวนึ่งข้าวนึ่งน้ำแล้ว เห็นหญ้าอยู่หน้าบ้าน สามีก็เคลียร์ของออกให้ มันหกหูหกตาค่ะทุกคน กะว่ามื้อนี้สิเอาให้มันแปนเลย แต่ความคิดกับการกระทำมันสวนทางกันค่ะทุกคน เฮาคิดว่ามันสิเกลี้ยง มันสิสะอาด เฮาเฮ็ด แม่นอยู่ค่ะ ในความคิดมันแล้วไวอยู่ พอไปเฮ็ดอีหลีค่ะทุกคน สิเป็นลม นี่ขนาดเวลาประมาณบ่ทันเที่ยงเด้ค่ะ ประมาณ 10 โมงนี่ล่ะ แต่ว่าแดดมันแฮงค่ะทุกคน ปีนไปปีนมา ทั้งขึ้นทั้งลงเก้าอี้ ย้ายขาตั้งกอขาตั้งกล้องค่ะทุกคน แดดบ่ค่ะทุกคน คิดว่ามื้อนี้สิบ่มีแดด ก็เลยว่า โอ้ย สิถางหญ้าหน้าบ้านข้างบ้านให้มันเกลี้ยงออกก่อนนะ เอาไปเอามาแดดนี่เจิดจ้าเลยค่ะ เอาเป็นว่าหน้าบ้านก็ไปบ่ฮอด แต่ข้างบ้านก็บ่ทันเกลี้ยงอยู่ค่ะ ทั้งแดดก็ฮ้อน ทั้งปีน ทั้งขึ้น ทั้งลง แถมทั้งย้ายขาตั้งกอกขาตั้งกล้องไปมาอยู่ เอาเป็นว่าเฮ็ดแล้วมันเซาแฮบๆ ใจมันสู้อยู่ค่ะ แต่ว่าร่างกายมันคือบ่ไปคือใจแน่ ฝนมันเพิ่งสิตกลงมาจักหน่อย มันก็ทรงสิดึงง่ายอยู่เด้ค่ะทุกคน คิดว่าถ้าปล่อยไว้แห้งหลายๆ มันคือสิดึงยาก ว่ามื้อนี้บ่แล้วเด้อค่ะ ถางหญ้าหน้าบ้านกับข้างบ้าน เดี๋ยวจั่งใดสิมาต่อ EP 2 ให้เบิ่งอีกค่ะทุกคน สิแล้วบ่น้อ EP 2 ก็ได้ อันนี้สามีก็มาตัดเลาะๆ ไว้ให้จักหน่อยแล้วเด้อค่ะ ก่อนหน้านั้นก็คือว่าหกแฮง ของมันก็อยู่เต็ม มันก็เลยบ่ได้มาหลกมาถอนออกค่ะทุกคน ต้นบักนาวนี่ก็ปลูกไว้น่าจะ 2 เดือนแล้ว ทั้งสิตายแน่บ่ตายแน่ ก็เลยต้องสิมาถอนหญ้าออก แล้วสิเอาปุ๋ยมาใส่ให้มันค่ะ เป็นว่าถอนหญ้าหน้าบ้านกับข้างบ้านมื้อนี้ ก็ได้แค่ข้างบ้านไปนิดนึงค่ะ หน้าบ้านเดี๋ยวสิมาถอนให้เบิ่งอีกค่ะทุกคน เฮ็ดนี่ก็สิได้เฮ็ดแค่ช่วงเช้าเท่านั้น ถ้าเป็นช่วงกลางวันคือสิบ่ไหวค่ะทุกคน นี่ขนาดช่วงเช้าแดดก็ยังเจิดจ้าปานนี้ ถ้าช่วงเที่ยงมาก็คือสิเฮ็ดบ่ได้ โอ้ย เว้าแล้วก็ไปก่อนดอกค่ะทุกคน ล้างไม้ล้างมือ ไปหากินข้าวก่อนเด้อ สิเป็นลมแล้ว